ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారండి అందరూ? నేనైతే చాలా బాగున్నాను. ఈరోజు మన వీడియో సిరీస్లో నేను నెక్స్ట్ వెళ్ళబోయే ప్లేస్ సందృష్టి హిల్. అంటే ఈ సందృష్టి హిల్ అనేటటువంటిది ఒక సందృష్టి అంటే భూటాన్ లాంగ్వేజ్లో అనుకున్నవి నెరవేరుతాయి అనేటటువంటి ఆ వర్డ్ తాలూకా మీనింగ్ అండి. సో మంచి అయితే ఫుల్గా కుమ్మేసింది, అంటే చుట్టేసింది. చూస్తున్నారు కదా ఎంతలా మంచి ఉందో. అసలు ట్రావెల్ చేస్తున్నామే కానీ మనకి దారి కంట మంచు ఎక్కువ కనిపిస్తుంది. డ్రైవర్కి బాగా ఎక్స్పీరియన్స్డ్ ఉంటేనే ఆ మంచులో డ్రైవ్ చేయగలరు. సో ఇక్కడ మనకి పార్కింగ్ అనేటటువంటిది ఒక 1.5 కిలోమీటర్ 1 కిలోమీటర్ ముందు ఉంటుంది. మనం అక్కడి నుంచి వాక్ చేయాల్సి ఉంటుంది. దీని టికెట్ కాస్ట్ వచ్చేసి పర్ పర్సన్ 20 రూపీస్ ఎంతో ఉంటుంది. అండ్ ఇక్కడ నుంచి మనం ఈ వేలోంచి ముందుకు అనేది వెళ్ళాలి. ఇప్పుడు ఏదైతే నేను ఆర్చ్ లాంటివి చూపించానో ఆ ఆర్చ్లోంచి లోపలికి అనేది మనం రావాలి. అక్కడి నుంచి వస్తున్నప్పుడు చూస్తున్నారు కదా, ఇక్కడ కూడా మీకు ఎంత మంచు అనేటటువంటిది ఉండో. అండ్ యాజ్ యూజువల్ ఈ సిక్కిం అంతటికి నేను జెండాల గురించి మీకు ముందు వీడియోలో చెప్పాను కనుక ఎక్కడ పడితే అక్కడ మనకి కనిపిస్తూ ఉంటాయన్నమాట. అలాగే ఇక్కడ పైన ఉండేటటువంటిది పద్మసంభవ అనే గురువు అండి. ఈ బుద్ధిస్ట్లకి ఆయన పేరు, ఆయన ఒక గురువు, అందుకని ఆయన ఇక్కడ మనకి అక్కడ రూపంలో ఉంటారనమాట పైన. సో ఆ టెంపుల్ అనేది ఉంటుంది, వాళ్ళకి సంబంధించిన టెంపుల్ ఉంటుంది. మేము టెంపుల్లోకి అయితే వెళ్ళలేదు. సో టెంపుల్ దగ్గరికి అయితే వెళ్ళి ఆ టెంపుల్ చుట్టూ తిరిగి అయితే వచ్చాము. సో ఇప్పుడు మనకి ఎదురుగుండా కనిపిస్తుంది కదా, అదేనమాట హిల్. ఇంత డిస్టెన్స్ అయితే ఉంటుంది. చూడ్డానికి తక్కువే అనిపిస్తున్నది, కానీ నడిస్తే మాత్రం ఆ చల్లదనానికి నడిస్తే మాత్రం తెలుస్తున్నది. అండ్ ఇది గ్యాంగ్టాక్ నుంచి 78 కిలోమీటర్స్ ఉంది. సిలిగురి నుంచి 100 కిలోమీటర్స్ ఉంది. 100 అండ్ సమ్ చేంజ్ కిలోమీటర్స్ ఉందన్నమాట. దీనికి ఓన్లీ బస్ వే లేదంటే కారే ఉంది తప్ప మనం ఇంకొక వే లేదు దీనికి. అండ్ ఇక్కడ ఏముంది అనేటటువంటిది కూడా నేను మీకు, ఏమేమి ఉంటాయి అనేటటువంటిది కూడా నేను మీకు చెప్తాను. అంతలోపు ఇక్కడ మ్యూజిక్ అనేది యాడ్ చేస్తాను, చూసేసేయండి. సో మనం కొండ మీదకి రాగానే ఓవరాల్ వ్యూ అయితే ఇలా ఉంటుంది. ఎంట్రన్స్ ఇటువైపు నుంచే ఉంటుంది, వెనక వైపు నుంచే ఉంటుంది. ఈయనే పద్మసంభవ అనే గురువు. వాళ్ళ గురువు తాలూకా ఇమేజ్ అంటే ఆ పిక్ అలాంటిది ఉంటుంది. అండ్ ఇది మీరు ఈవెన్ గూగుల్ వాటిలో సెర్చ్ చేసినా సరే నామ్చి అని కొడితే మీకు ఈ ప్లేస్ అనేది తెలుస్తుంది. సో సౌత్ సిక్కిం అనేటటువంటి దాంట్లో మనం వచ్చినటువంటి సెకండ్ ప్లేస్. ఫస్ట్ వచ్చేసి టెమిటీ గార్డెన్, సెకండ్ వచ్చేసి సంద్రుప్ట్సే స్తూప లేదంటే హిల్ అనేటటువంటివి కూడా, దీనికి ఇంకో 2-3 పేర్లు కూడా ఉన్నాయన్నమాట. మనకి ఇలా వాళ్ళ గుర్తుల కోసం అని చెప్పేసి వాళ్ళ పేరు, వాళ్ళ స్టోరీస్, అంటే వాళ్ళకి సంబంధించిన హిస్టరీ కూడా ఆ వైట్ స్తూపాల మీద రాస్తారు. అండ్ లోపలికి వెళ్తే ఒక భజన్ మందర్ టైప్లో పెద్దగా ఖాళీగా ఉంటుంది. అంటే అక్కడ ఏమీ వాళ్ళకి సంబంధించినవి ఏముండవు. వాళ్ళకి సంబంధించినటువంటి ఒక భజన చేసుకునేటటువంటి ప్రేయర్ హాల్లా ఉంటుంది అంతే. సో ఇది అక్కడ నుంచి కిందకి వ్యూ, ఆ పైన హిల్ నుంచి అవతల వైపు కిందకి వ్యూ. మనం వచ్చిన దారి కాకుండా బ్యాక్ ఎండ్లో కొత్తగా, అంటే బ్యాక్ ఎండ్గా ఉండేటటువంటి కిందకి ఆ వ్యూ అనమాట. ఇది వచ్చేసి సముద్ర మట్టానికి 5500 అడుగు ఎత్తులో ఉంటుందండి.
అండ్ సిక్కిం అంటేనే ఆల్మోస్ట్ స్కైకి దగ్గరలో ఉన్నాము అనుకుంటారు చాలామంది. అలాంటిది మనం ఇంకా ముందుకి అంటే ఇంకా లోపలికి సౌత్ సిక్కిం ఇంకా నార్త్ సిక్కిం వెళ్ళామంటే ఇంకా చల్లదనము, ఇంకా సముద్ర మట్టానికి పైకి ఉంటామన్నమాట. సో ఇక్కడ వాళ్ళ గురించి డీటెయిల్స్ అన్నీ కూడా రాశారు. నేను క్లియర్గా చూపిస్తున్నాను, బట్ టైం వల్ల ఎక్కువసేపు ఉంటుందో మీరు చూసినంతసేపు లేదో నాకు ఐడియా ఉండదు. అండ్ ఇక్కడ ఒక రూమ్ టైప్లో వాళ్ళకి కావాల్సిన హౌస్ టైప్లో కట్టేసి ఉంటాయి అవతల. ఇదంతా బ్యాక్ అనమాట. యాక్చువల్గా ఇంకొక మిస్టేక్ మేము చేసింది ఏంటంటే, ఈ స్తూపాకి రౌండ్ తిరిగేటప్పుడు లెఫ్ట్ సైడ్ నుంచి రైట్ సైడ్కి రావాలి. నేను, మా అత్తయ్య గారు, మైథిలి మాత్రం రైట్ సైడ్ నుంచి లెఫ్ట్ సైడ్కి వచ్చాము. సో ఇది ఒక ఆచారం ఉంటుంది అని చెప్పేసి వాళ్ళు అంటున్నారు. అండ్ ఇక్కడ మనకి ఒకటి రౌండ్గా తిరుగుతుంది కదా, ఇదే ఇక్కడ మెయిన్ ఇదనమాట. సో ఇక్కడికి ఏంటంటే మనం ఏదైనా అనుకొని దాన్ని తిప్పుతూ ఉంటే అది నెరవేరుతుంది అనేటటువంటి వీళ్ళ నమ్మకం. సో ఇక్కడ నుంచి ఎంట్రన్స్ చూపిస్తున్నారు కదా, అదనమాట. ఇలా ఉంటుంది ఎంట్రన్స్. సో ఇది తిప్పడానికి ఫస్ట్ నేనైతే అనుకొని దాని చుట్టూ మీరు ఇన్నిసార్లు తిప్పాలి అనేటటువంటి లిమిటేషన్ కూడా లేదు. మీకు ఎంతవరకు తిప్పగలిగితే ఎన్నిసార్లు తిప్పాలి అనిపిస్తే అన్నిసార్లు తిప్పచ్చు. సో ఈ టెంపుల్కి ఇదే ప్రత్యేకత అనమాట. మనసులో అనుకొని దాన్ని మనం చేత్తో రౌండ్గా తిప్పుతూ ఉండాలి. సో ఇక్కడ మనకి కావాల్సిన ఈ బుద్ధిస్ట్ గురువులకు సంబంధించినటువంటి షాపింగ్ కూడా కింద ఉంటుంది. కీ చైన్స్ అలాంటివి వాళ్ళకి సంబంధించినవి చూశాను. అంటే మనం వేరే వాళ్ళకి ఇప్పుడు మనం తీసుకొచ్చి గిఫ్టెడ్గా ఇవ్వడానికి కూడా అవి పెద్దగా ఇవి కాదనమాట. సో ఈ హిల్ అనేటటువంటిది, ఈ కొండ అనేటటువంటిది అనుకున్నవి నెరవేరడానికి ప్రత్యేకత అని చెప్పి విన్నాను, చూశాను, చదివాను. అది నేను మీతో షేర్ చేసుకుంటున్నాను అనమాట. అండ్ ఇక్కడ మేము అలాగే కొన్ని బ్యూటిఫుల్ పిక్స్ అవి తీసుకున్నాము. మంచు కదా, చాలా అంటే చాలా బాగా వచ్చాయి. కొన్ని పిక్స్ తీసుకున్నాము అండ్ కాసేపు అక్కడ ఉండి అక్కడి నుంచి మేము మళ్ళీ నెక్స్ట్ ప్లేస్కి స్టార్ట్ అయ్యాం. మేము ఎక్కువగా ఇక్కడ ఉండడానికి కూడా అవ్వలేదన్నమాట. చెప్పాను కదా, జర్నీ ఎక్కువ టైం తీసేసుకుంది. మేము చూడాలి అనుకున్న దానికంటే జర్నీకి ఎక్కువ టైం ఇవ్వాల్సి వచ్చింది. ఈవెన్ ఇక్కడికి వెళ్తే మీరు ఏ ప్లేస్కి వెళ్ళాలన్నా సరే గంటలు జర్నీకి అవుతుంది. అండ్ జర్నీలో వెళ్ళేటప్పుడు కూడా మీరు ఎక్కువగా గ్రీనరీని, మంచుని ఎంజాయ్ చేస్తూ మీరు ఎక్కడ పడితే అక్కడ ఆగి ఫొటోస్ తీసుకున్నారంటే ఈవెన్ వన్ డే కూడా మీకు సరిపోదు ఒక ఏరియా చూడడానికి. ఐ మీన్ సౌత్ సిక్కిం, ఈస్ట్ సిక్కిం, వెస్ట్ సిక్కిం అండ్ నార్త్ సిక్కింకి అయితే మీకు ఖచ్చితంగా 1 వీక్ పడుతుంది ఆ ప్లేసెస్ చూడడానికి. సో ఇదండి ఇవాళ వీడియో. హోప్ మీ అందరికీ నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. తప్పకుండా నా ఛానల్ని బెల్తో సబ్స్క్రైబ్ చేసుకోండి.